ఓకే, అందరూ మొబైల్స్ చేయండి. లెట్స్ రికార్డ్ దిస్ సాంగ్. ట్యాగ్ చేయండి సౌండ్స్ ఆఫ్ మంగ్లీ బ్యాండ్ ని. సో విల్ రీషేర్ దట్. లెట్స్ సీ ఎన్ని షేర్స్ వస్తాయో చూద్దాం. అందరూ ఓకే? సాంగ్ ఆఫ్ ది ఈవినింగ్. సో నేను అనౌన్స్ చేస్తాను మంగ్లీ గారు, అందరూ రికార్డ్ చేస్తారు, అందరూ మనల్ని ట్యాగ్ చేస్తారు సౌండ్స్ ఆఫ్ మంగ్లీలో. వి నీడ్ టు రీషేర్. మంగ్లీ కూడా అబ్బా అంతకన్నా మీరు షేర్ చేస్తారు. మీకు సింగర్ హనుమాన్ కి ఓకే ఓకే. సో బ్యాండ్ సౌండ్స్ ఆఫ్ మంగ్లీకి అన్నిటికీ ఓకే. సూపర్. ఆల్ ద మొబైల్స్ ఆర్ ఆన్. బల్లి అంటే ఎంతమందికి భయం ఇక్కడ? ఆ భయాన్ని తొలగించాం మేము బల్లి పాటతో, తెలుసా? ఈ బల్లి అంటే ఇష్టం లేదు, ఈ బల్లి అంటే ఇష్టం. కంచిలో బల్లి ఒకటి ఇష్టం, తర్వాత మీ బల్లి ఇష్టం. కంచిలో బంగారు బల్లి, తర్వాత మీ బల్లి. Come on, let's take this video and share it, guys. Come on, we'll reshare that. Rani ma wala sati,